আসসালামু আলাইকুম। আসসালামু আলাইকুম। আছনি বালা, খাইছনি ভাত, আর বাড়ি ঘরর কিতা সংবাদ? আমি আজকে আছি বালা, খাইছি মধু, আর আপনাইন্তরে দেখাইমু একটি জাদু। তে যাই হোক, আজকে দাদারে খুব তুকাইয়া পাইছি। আর অখন তার বাড়ির কিনারো আইছি, আইয়া লুকাইল ছিপা এক জাগাত আইছি। মানে কয়েকটা মাত আপনাইন্তর লগে মাতিতাম, জাদু দেখাইতাম। অখন জাদু দেখাইতে অইলে মানষে বেরিলাইন, এর লাগিয়া কইলাম লুকাইল জাগাত যাই গিয়া। অউ লুকাইল জাগাত আইছি হিসাবে একটা জাদু দেখানি অইবো। সে জাদুর আগে আরি একটা গান অই যাউক। তে আপনারা লাইনো থাকউক্কা, দাদায় ধামাকার মশলাদার একটা গান দিবা, আপনাইন্তে হুনবা। তো দাদা ready? Ready. One, two, three. পলকে সেদিন উঠনি বানু রে, হায় রে বানু পূবে আর পশ্চিমে। ওই রে আজ কেনেতে উঠছন বানু সানের বান্দির গাতে বানু আমার অইছিল। আরে সকল জালুয়ায় জালো বাইল রে, হায় রে জালো খানে আরো বিলে। ওই রে খরম জালুয়ায় জালো বাইল, সানের বান্দির গাতে বানসি আমার অইছিল। আরে সকল জালুয়ায় মাছ মারইন, হায় রে বেটি আর বেটি না। আমার খরম জালুয়ায় মাছ মারইন রো, আর বাবু বানসি, নসিব আমার অইছিল রে। আরে যত কঠিন তোমার মাইয় বাপরে, জালুয়া কঠিন তোমার ইয়া। অত বড় অইছ জালুয়া না কইরাছ বিয়া বানসি আমার অইছিল। আরে কঠিন নাই মোর মাইয় বাপ গো, কইনা কঠিন নাই মোর হিয়া। তোমার মতন কইনা পাইলে আমি অখন করমু বিয়া বানসি আমার অইছিল রে। আরে সাত ভাইয়ার বইনাই আমি রে, জালুয়া নয় মামুর বাগুনি। আমার বাপে চাচায় শুনিলে জালুয়া দিবা লড়বলি বানসি আমার অইছিল। আরে খারো খাইলাম ডাইল আমি, খারো খাইলাম চাল, খারবা করলাম চুরি। কুনু বেটার বাপের সতী দিতা লড়বলি বানসি আমার অইছিল। আরে মাইয়ে দিলা ডাইল চাউল, বাইর বউয়ে শেখা সিন্ধু। ওই রে জলদি করি যাও গো কইনা খরম জালুয়ার বাড়ি বানসি আমার অইছিল। আরে জলদি করি যাও গো কইনা, তোমার খরম জালুয়ার বাড়ি বানসি আমার অইছিল। আরে আলো সোয়া লুসা বাইয়াইন, হায় রে গাঙ্গের মুরায় মুরায়। ওই রে কোন পন্থে কুনটেদি যাইতাম আমার করম আলীর বাড়ি বা নসিব আমার অইছিল। আরে যুগে রে গো কইনা গুয়া সাইরে সাইরে। ওই রে সেই না বনতে যাইতায় তোমার করম আলীর বাড়ি বা নসিব আমার অইছিল। আরে গরু রাখো রাখাল ভাইয়াইন, হায় রে ভাইয়াইন, গাঙ্গের মুরায় মুরায়। ওই রে কুন পন্থেদি যাইতাম আমার করম আলীর বাড়ি বা নসিব আমার অইছিল। আরে লৌরে দেখরে রে গো কইনা গুয়া সাইরে সাইরে। সেই না বনতে যাইতে তোমার করম আলীর বাড়ি বা নসিব আমার অইছিল। আরে সোনার খাটে বইছো জালুয়ারে, জালুয়া রূপার খাটে বাও। ওই রে কিবা জাদু কইলা জালুয়া নয়ন মেলি চাও বা নসিব আমার অইছিল। আরে যাও, যাও, যাই গো সুন্দরী কইনা, যাও লাজে ফিরিয়া। তোমার মতন রূপ সুন্দরী কইনা আমার না লাগে বলে বা নসিব, নসিব আমার অইছিল রে। আরে এত ছিলাম ব্রাহ্মণর মাইয়া, মাইয়া করতাম শিব পূজা। আমার নেই নসিবের খেলা, ধরতাম ত্রিশূল বা নসিব আমার অইছিল। আমার নেই নসিবে ছিল প্রথম পাঁচ ওয়াক্তের নামাজ বা নসিব, নসিব আমার অইছিল রে। যাইতাম, এটা দুই বিচার অতি করলাম। তো মাত অইছে গিয়া আপনাইন্তরে জাদু দেখাই দেই। এখন গানটা অবশ্য খুব সুন্দর গান, আপনাইন্তে বুঝতে মানে জিনিসটা যে ধ্যান দি মানে শুনইন তাহলে বুঝবা গানর মর্যাদা। তো যাই হোক, এখন আমরা জাদু দেখাই দেই, সময় না লস করিয়া। সময় না লস। তো আপনার ব্যাগটা বার করইন। তো জাদু আপনাইন্তে দেখউক, আপনার ব্যাগ কেন বার করইন? ও তো ব্যাগ আমি বার করছি না। এটা আমার লোক সাপ, সাপের খেলা। সাপের খেলা। সাপের খেলা। এটা দিয়ে মানুষ সাপে সাপে কোনো মারলে যে ব্যাগ দেখি। আমি জানি। আর কিতা আছে ব্যাগে? আরে বহুত কিছু আছে দাদা, এখন সময়টা বেশ নাই। আর এটা দিয়ে আমি কোনো মানুষে কোনো মানুষরে সেলবান, বজ্রবান, দাউনিবান, গুরবান, ফানিবান, সাবান, খাঁচিবান, দষ্টিবান, দাঁতবান, কিলবান, দশাবান, আমি 101 বান আমার কাছে খাটি। তে ই কথাটার মধ্যে মানে আপনাইন্তে কমেন্টো কইবা, এরকম যদি কেউরর সমস্যা থাকে, মানে বান যতটা কইছইন অতটা বান্দর ঔষধ করইন দাদায়, বুঝছইন নি? বা যদি সে কোনো মানুষর উপরি চুরি হয় বা ভূত থাকে, তে আমি করি দক্ষিণ বান্দরকুনা বসত বাড়ি, নাম কি আমার হবিবুর রহমান। হবিবুর রহমান। হবিবুর রহমান। বাড়ি কিন্তু আমার দক্ষিণ বান্দরকুনা। দক্ষিণ বান্দরকুনা। দক্ষিণ বান্দর, নাম আমার হবিবুর রহমান। এখন জাদু দেখাই দেয়। জাদু এখন দাদা অন্য সময় দেখাইব, এখন তো জাদুটা দেখাইবার সময়টা নাই, আর জাগাও নাই। জাদু তন্ত্রমন্ত্র অনেক কিছু আমার কাছে আছে, অনেক কিছু আমি দেখাইতে পারি। কিন্তু এখন আমার একবার যাওয়া, মানুষে ফোন টোন করতাম। আর এখন যাই গিয়া আপনারা আমার বলি এক সময় আপনার আমার যা জাদুটা কেরামতি আছে আপনারা দেখাই দিন। তো ভিউয়ার্স, আপনাইন্তরে কইছলাম জাদু দেখাইতাম, জাদু নেক্সট একদিন দেখাইমু, পুরা 100% শিওর, বিলিভ রাখবা। দাদায় যখন কইছইন দেখাইবা, তান এখন একটা কল আইছে, তাইন যাইবা গিয়া। আর এখন মাত অইছে কিতা জানইন নি? এখন তাইনও যাইবা গি, আমিও যাইমু গি। আর এখন এমন এক গরম, মানে, বর্তমানে আইছি আর অনো আইয়া করিয়ার ঘর কিতা, ইখান তার এক ঘরর কোনা, এখন মানুষ জমি যাইন গিয়া, বুঝছইন না নি? মানুষে, বুঝছো না, থুড়া জোরে মাত এখান মাতিলেও জমি যাইন গিয়া। এর লাগিয়া চাইছিলাম অনো বইয়া একটা জাদু দেখাইমু, ইনো জাগা শর্ট, তার জাগা নাই। তে আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, tata, bye bye, আল্লাহ হাফিজ।